বিসমিল্লাহির রহমানির রহিম। হাসান ভাই, লাইভ করি তো দেখউক তো মানুষে। লাইভ হইল ভাই, হইল, ইস রে বা। জ্বলিরা রে বা, সারা রে বা, ইস। হায়, হায় রে, হায় রে, হায় রে। ভাই, আমরা করি তো। ওই, ওই। এ, গাড়ি দাও, ওরা করছি ওরা। বদরুন্নেছা ক্লিনিকর পিছে আগুন লাগছে একটা কলোনির মাঝে, বিশাল আগুন, ক্ষতিগ্রস্ত অর। বদরুন্নেছা ক্লিনিকর অনো। ভিডিও করায়। তো ভাই, ভাই, একটু এদিকে আও না নি। একটু লাইভটা করো, আমিও আমার সাইকেলটা ওরাই, হ্যাঁ? আচ্ছা, একটু লাইভ করি। সিলিন্ডার হয়নি। বলতে পারি না, আমরা তো ওই পাশে। বুঝলাম না, বড় গাড়ি তারা আনে না কি? তারা পানি আনবো কোন থেকে? ঘরের ভিতরে কেউ নেই। না, ঘরের ভিতরে কেউ না। দেখা যাবে। হ্যাঁ, দেখা যায়। দেখলেন মানুষ? জি, জি। আছে অনেকগুলো। একটা পানির ব্যবস্থা করি দেবো বা। ভাই, বদরুন্নেছা ক্লিনিকর ওখানো। ফায়ার সার্ভিস আইছে অনেকক্ষণ ধরি, পানি পার না তুকাইয়া তারা। তারা অনেক সময় ধরি আইছে ফায়ার সার্ভিস, পানি পার না। এই না, এই, এই, খালেদাটা বন্ধ। বড় বিয়াক্কল দেখেন। খালেদাটা বন্ধ। টাউনো বলে এখানে বলে ফুসকুন্ডি আছে, সেখানে গাড়ি নিয়ে আসছে, গাড়ি নিয়ে মানুষের চেহারা দেখা যায়। এটা সরেন। ফায়ার সার্ভিস আইছে প্রায় মনে হয় 10 মিনিট অইবো। পানি পাইছে না তুকাইয়া। 10 মিনিটর উপরে অইবো। ফায়ার সার্ভিস আইছে, কিন্তু পানি ছাড়াই পড়ছে। পানি পাইছে না তারা। পানি ছাড়া এক ঘর তো এখন আরেক ঘর লাগি যার। এটা একটা টিন শেডর ঘর, উপরে টিন আর সাইড ফাঁকা। 28 তারিখ সমাবেশ। কত নিব? ফায়ার সার্ভিস আইছে? ফায়ার সার্ভিস কত নিব? আইছে মনে হয় 10 মিনিট হইব। ও ভাই, লাইভ করলাম। পেজ আছে কি লাইভ বলছি, সমস্যা কিছু? ভাই, কুনু জানলাম না, ক্ষয়ক্ষতি অইছে নি? ক্ষয়ক্ষতি অইছে নি কুনু ভাই, ভালা করি জানলাম না। ফায়ার সার্ভিস আইছে, প্রায় মানে 10 মিনিট অইবো, পানি পার না তারা। ও পানির ব্যবস্থা করে, আর এই বাড়ি তো জ্বলি যাওয়ার কথা। কিতা দিয়া? আর বেলে। সাইকেল দিয়া টানাই লিয়েছ না নাকি? আর বেটা, চিনি পারবে।